นี่พี่น้อง ป๊าโต โอ้ย ว่ามันสิบ่มีเด้อ ป๊าโต พี่น้อง นี่ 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 นี่พี่น้อง นี่ ป๊าโต กราบทักทายสบายดีนำกันเนาะทุกคนเนาะ มื้อนี้ก็จะออกมาหานางบงนะพี่น้อง นางบงอยู่ในกกไม้คูนนะ อยู่ตามพวกนี้แหละพี่น้อง นี่ จะเป็นแบบนี้เลย นางบง นางบง ตัวดักแด้นะ นี่นะพี่น้อง ป๊าดโต หลายขนาด โธ่ คิดว่าบ่มีแล้วนี่นะ หลายหอก นี่ ปิดเอา ปิดเอาเลยแบบนี้ ป๊าดโต เบิ่งวัดคือมันจะวิ่งไหม นี่นะ โอ้ นางบงเต็มๆ นี่นะ โอ้ นี่พี่น้อง นางบงเต็มๆ จ้าจ้า นี่ แล้วยังปิดลงเว้นเลย แล้วยังปิดเนาะ นี่พี่น้อง ป๊าดโต นะ หลายขนาดเว้ย หมดลาย ฮะ หมดลาย นี่พี่น้อง ตัวดักแด้ ของแสบเลยนี่ เก็บไปเก็บมาก็ ตะเว็นสิตกปะเลยพี่น้อง ตัวดักแด้นะพี่น้องเนี่ย นี่ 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 บางคนอาจจะบ่เคยกินนะ แต่สำหรับทางนี้นะ ก็เพียงแต่มันหลาย แซ่บๆ พี่น้อง ตัวดักแด้นี่นะ สุดๆ เลยแหละ เสียดายแต่มันจะแก่นะ มันเป็นแต่ดนเลย มันมาแต่ดนเลย จะแก่แฮงแน่นิดนึง แต่ก็ยังสามารถกินได้อยู่ นี่พี่น้อง จะอยู่ตามแบบนี้เลยนะ ได้เกาะเอาแม่นเอาพี่น้อง เสร็จ ตอนนี้ก็ได้หลายเติบแล้วพี่น้อง เสร็จ งาไม้หักเลย นี่ ใช่ ป๊าโต โอ้ย ว่ามันสิบ่มีเด้อ ป๊าโต พี่น้อง นี่ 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 ป๊าด นี่แหละนะ เพิ่นว่าตัวดักแด้ พี่น้อง ก่ก็ได้กระตาอยู่ ฮะ หลายคัก เฮ็ดแต่หมู่ร้อยบ่ค่ำโพดหมู่ร้อย เดี๋ยวเลยก็สิบ่แม่นแนวกินไม่ไร มันยังอ่อนๆ อยู่ เป็นตัวแก่เลย โอ้ ฝนตกโอ้ย ค่ำเลย เป็นเห็นจนสิตกเลย ถ่ายห้ามคืนคุณบอกนะคืนคืน กับฝนตกชนิดบ่ไปกินเลย เน่ามาเลย นี่ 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 ตัวดักแด้นี่พี่น้อง เก็บไปเก็บมาก็ค่ำมับพี่น้อง ตะเว็นตกปะแล้วบัดนี้ นี่พี่น้อง หนังบงดักแด้เนาะ ยังไม่คูณพี่น้อง คุณนะ ได้หลายเติบ ตามวัดเห็นเลย เออ เยอะดิ เอามาให้ได้คือบ้า บ้า บ้า กับทีมงานเฮา ตอนนี้ก็กลับมาฮอดเฮือนเป็นที่เรียบร้อยพี่น้อง ตอนนี้กำลังทำการโค้นะ โค้ตัวดักแด้นั่นพี่น้อง เนี่ย ฮะ เออ กำลังโค้นี่ ได้ส่ำนี้แล้วพี่น้อง บ่หลายนี่ ของแซ่บพี่น้องนี่นะ ถ้าใครยังบ่ได้กินถือว่าพลาดนะ แซ่บขนาดนี้ ตัวดักแด้นั่น ปีหนึ่งมีเทื่อหนึ่งพี่น้อง ของแซ่บ อาหารบ้านนอกเฮาเนาะ อาหารบ้านๆ แต่ก็แซ่บนะ สุดๆ เลยนี่ นี่พี่น้องนี่ ปาดโต๊ะ นี่พี่น้องนี่ แซ่บ แซ่บบ่มีที่ติเลยพี่น้อง นะ ของแซ่บ ของแซ่บ ตัวดักแด้พี่น้อง เอ้า คลิปนี้ก็สิจบคลิปเพียงเท่านี้เนาะ ขอบใจทุกคนที่เบิ่งคลิปแต่ต้นจนจบนะ เจอกันใหม่คลิปหน้า บ๊ายบาย